너무 잘 가꿔져 있고요. 이런 곳이 목포 근교에도 좀 많이 있었으면 좋겠습니다. 좀 단지 좀 아쉬운 게 비가 많이 안 와서 조금 많이 활짝 피진 않았지만 그래도 상당히 세심하게 준비해 놓으신 것 같고 다음에도 또 한 번 더 자주 올 계획입니다. 오, 세상에. 여기 지나. 자, 위에까지. 저 왜 됐어요?